เมนูวันนี้ผัดกะเพราไข่ดาวเน่อเจ้า เตรียมพริก เตรียมหอมขาวเน่อเจ้า แล้วก็โขลก โขลก โขลกเน่อเจ้า หื้อละเอียดเลยเน่อเจ้า แล้วนำไปผัดกับน้ำมันเน่อเจ้า หื้อมันหอมหอม หอมหอมเน่อเจ้า แล้วก็อันอะหยังก็ เฮาก็เตรียมหมูสับเน่อเจ้า แล้วก็เอาไปผัดตวยพริกเน่อเจ้า คั่วหมูสับหื้อมันแบบว่าอันแห้มๆ หน่อยเน่อเจ้า หื้อมันสุกๆ แห้มๆ หน่อยเน่อ แล้วเฮาก็ปรุงรสอันซอสหอย แล้วก็อันซีอิ๊วน้ำต๋าล ซีอิ๊วดำ แล้วก็อันอะหยังก็ ผัดหื้อเข้ากั๋นเน่อเจ้า ผัดแบบว่าหอมๆ เลยเน่อ คั่วไปสักกำเน่อเจ้า แล้วเฮาก็อันเคาะกระทะหื้อหน่อยเน่อ มันติดกระทะเน่อเจ้า โอ้ หอมขนาดหอมต๋อนนี้หอม แล้วก็ใส่ใบกะเพราลงไปเน่อเจ้า คั่วหื้อมันหอมๆ สักกำ พออันใบกะเพราหยอบแล้วเนาะ เฮาก็อันอะหยังก็เตรียมผงอะหยังก็พริกไทยเน่อเจ้า กับผงชูรสใส่หื้อหน่อยเน่อเจ้า ผงนัวเน่อเจ้า อร่อยเน่อเจ้า แล้วก็เฮาก็มาเตรียมไข่ดาวเน่อเจ้า อันนี้เฮาผัดเสร็จแล้วเนาะเจ้า เอาไข่มาดาวเหียกำเน่อ โอ้ น่ากิ๋นน่าอร่อยเน่อเจ้า เตรียมข้าวหุงฮ้อนๆ เน่อเจ้า ตักใส่จานเน่อเจ้า เอาผัดกะเพราราดเหียกำเน่อเจ้า โอ้ หน้าต๋าน่ากิ๋นน่าอร่อยขนาด ว้าว อร่อย อร่อย